ม่มิงลาบาชิว่าหัวมาจิสุนี่เลยไม่สวยอารมณ์เลยมิงลาบาลูกน้องคนสบายชิโอเคป่ะดีนี่มาสรุปชินะบ่เนาะไม่สวยรู้ดิตะนิงกะหน่วยนี่ดิผิดจ้ะเลยเฮาเด้อเนาะอขွင့်ลั้นนี่ลาปี้อยู่จ้ะล่ะผิดเด้อชิถ้าจังโมดีนี่มาสรุปดายะเม็งก็รอปฐมอู้ซ้องอนินะบ่เนาะดิอ่ะไม่สวยรู้กูสัสสั่นม้อมายะเม็งเบลูမျိုးတွေလှုပ်ဆောင်ခဲ့လို့အောင်မြင်ခဲ့တဲ့ဆိုတဲ့အကြောင်းကိုမပြောခင်မှာယမင်းရဲ့နာမည်လေးနဲ့ယမင်းရဲ့ upline ကိုလည်းအရင်ဦးဆုံးမိတ်ဆက်ပေးပါရစေရှင်။မင်းနာမည်ပြည့်စုံဆိုလို့ရှိရင်ယမင်းခိုင်လို့ခေါ်ပါရှင်။ယမင်းကိုအခုလိုမျိုးအခွင့်အလမ်းကောင်းနဲ့မိတ်ဆက်ပေးတဲ့သူဟာဆိုလို့ရှိရင်အခုလက်ရှိမှာထိုင်းဘတ်ငွေတလားကိုစစ်သိမ်းဘတ်ပိုင်ဆိုင်ထားပြီးတော့ဘလူးဒိုင်းမွန်းရာထူးကိုရရှိထားတဲ့အမဇူလိုင်ဝင်းပဲဖြစ်ပါလေရှင်အမဇူလိုင်ဝင်းကိုအရန်နဲ့မှကျေးဇူးတင်ပါတယ်လို့ဒီစင်မြေပေါ်ကနေယမင်းလက်လိုက်လဲလဲကြီးကာရဝပြုပါလေရှင်ဘာကြောင့်ယမင်းမဇူလိုင်ဝင်းကိုကျေးဇူးတင်ရတာလဲဆိုရင်ယမင်းထိုင်းနိုင်ငံမှာအိမ်အကူအလုပ်ကိုလုပ်ခဲ့တယ်ရှင်အဲ့ဒီလိုမျိုးအိမ်အကူအလုပ်ကနေလွတ်မြောက်ပြီးတော့ဆက်ဆံမောမှာလှုပ်ဆောင်ရအောင်စ조사ပေးခဲ့ပြီးတော့လာစင်ဝင်ငွေတလားကို3သိန်းဘတ်အထက်နဲ့ဒိုင်းမွန်းဆိုတဲ့ရာသူကိုရအောင်ကုညီပန့်ပိုခဲ့လို့ပဲဖြစ်ပါတယ်ရှင်โอเคယမင်းလဲဒါဒီဟာမိတ်ဆွေတို့လို့ပါပဲရှင်ယမင်းလဲဒါကိုရဲ့ရီမန်းချက်တွေရှိခဲ့ပါတယ်ရှင်เนาะရီမန်းချက်အတိုင်းပေါ့เนาะကိုကထိုင်းနိုင်ငံမှာနေမယ်ဆိုပြီးတော့အေးထိုင်းနိုင်ငံမှာအလုပ်လုပ်ပြီးတော့ကိုရဲ့ရီမန်ချက်တွေနဲ့ပတ်စံတွေစုပြီးတော့မြန်မာပြည်မှာဒါပြန်ပြီးတော့ဗောနောကိုစီးပွားရေးတစ်ခုကိုဗောနောပြန်လုပ်မယ်ဆိုပြီးတော့ဒါယမင်းဟာထိုင်းနိုင်ငံမှာအလုပ်လာလုပ်တာဖြစ်ပါလေရှင်โอเคဒါပထမအဦးဆုံးဗောနောဒါယမင်းကတော့ယမင်းကဆိုလို့ရှိရင်ဒါမြန်မာပြည်မှာဆိုလို့ရှိရင်မိသားစု12ယောက်ရှိပါတယ်ရှင့်အဖေအမေအပါဝင်ပါရှင့်မိတ်ဆွေတို့ဒီမှာကြည့်ကြည့်ပါရှင့်အနောက်လေးမှာနော်ဒါယမင်းရဲ့အိမ်လေးဖြစ်တယ်ရှင့်အိမ်လေးကဆိုလို့ရှိရင်အရန်နဲ့မှတီးလွားပါတယ်ရှင့်ဒါမဲ့မိသားစု12ယောက်တောင်မှနေရတယ်ရှင့်ဘယ်လိုမျိုးတွေနေလဲမိတ်ဆွေတို့တွေးကြည့်ပါရှင့်တယောက်ကိုတယောက်ထပ်ပြီးတော့အိုက်တယ်ရှင်။အရန်နဲ့မှချစ်ကြတဲ့မောင်နှမတွေလို့လည်းပြောလို့ရတယ်။ဘာလို့လဲအိမ်ညာမလောက်တော့တယောက်ကိုတယောက်ထပ်ပြီးတော့အိုက်တယ်။နော်အဲ့ဒီလိုမျိုးပဲယမင်းလဲတာစင်ရဲသားဘဝကနေတက်လာတဲ့သူတူဖြစ်ပါတယ်ရှင်။ယမင်းလိုမျိုးစင်ရဲသားဘဝသူတွေရှိလားရှင်လက်လေးထောင်ပါအောင်။အများကြီးရှိတယ်ရှင်နော်။ဒါကြောင့်မို့အဲ့ဒီလိုမျိုးဘဝတွေကိုလူတိုင်းကလိုချင်ကြလားရှင်မလိုချင်ဘူးကောင်းကောင်းမွန်မွန်ချမ်းချမ်းသာသာကိုစားချင်တယ်လို့စားပြီးတော့ကိုရဲ့မိသားစုကြီးကိုလည်းကောင်းကောင်းမွန်မွန်နေထိုင်ချင်ကြတဲ့သူတွေကြီးပဲဟုတ်တယ်နော်ဒါကြောင့်မို့လို့ယမင်းလည်းအဲ့ဒီဘဝကိုအရန်နဲ့မှမုန်းတီးတဲ့ရှင်ငယ်ငယ်လေးတည်းကကိုရဲ့မိဘကိုမကူညီနိုင်ပေမဲ့တနေ့ငါကြီးလာတဲ့ခါကျရင်ငါရဲ့မိသားစုကြီးတစ်ခုလုံးကိုငါကိုယ်တိုင်အနစ်နာခံပြီးတော့ကောင်းကောင်းမွန်မွန်ထားနိုင်တဲ့သူတယောက်ဖြစ်အောင်စူးစမ်းမယ်ဆိုပြီးတော့ရည်မှန်းချက်တွေထားခဲ့တယ်ချင်းအတန်းပညာတွေပြီးဆုံးအောင်နေပြီးတော့အလုပ်တွေလုပ်မယ်ပတ်စံတွေအများကြီးရရင်မိဘတွေကိုထောက်ပမယ်ဆိုပြီးတော့ကိုယ်ရဲ့ဒါရည်ရွယ်ချက်တွေပေါ့နော်စိတ်ထဲမှာထားခဲ့တယ်ချင်းဒါပေမဲ့မောင်နှမတွေအရန်များတဲ့အခါမှာအတန်းကိုလည်းပြီးဆုံးအောင်မနေရဘူးရှင့်မူလတန်းနေပြီးအလေတန်းမှဆိုလို့ရှိရင်ယမင်းတို့ငငယ်တော့ဟာဆိုလို့ရှိရင်ကျူစင်နေပါတက်ရကိုကမတက်နိုင်ဘူးအမေလည်းမထားနိုင်ဘူးဘာလို့လဲမောင်နှမတွေအောက်မှာအများကြီးရှိတာဖြစ်လို့သူတို့အတွက်ကိုကိုကအနွန်တာခံပြီးတော့ကြောင်းပြီးဆုံးအောင်မနေရဘူးလေးတန်းအထိပဲနေရတယ်ရှင့်အနောက်တစ်ချက်ပြန်ဆိုအဖေနဲ့အမေဆိုလို့ရှိရင်ဒါအဖေဆိုရင်ညီမတို့ဟိုငငယ်တော့ဆိုလို့ရှိရင်ဘာလှုပ်လှုပ်ရှင့်
สั่งแกสุราเมียนบูราเช่ไม่เมียนบูบูเนาะแต่จะมาอภัยสุโรชินไซกาเนเน่อเมกาฮินดีฮินยวยยาวเนี่ยเช่มิตาซูจีสันเนยาวมาอภัยอเมเลวซาลีเนซาโลเล่าเดทเห็นไรเช่มาเล่าบูอันนี้ใช่ไหมมาเล่าบูสูบเมล์เลยแต่อภัยเมริกามันยิ่งอยู่เบเน่จู่ๆซาซาเล่าบีโดยามีโนกูจุ่มวยสาวๆเข่เลยเช่ยามีอะไรอ่ะเปียมาบัสเซียเอามาชาเป็นไหนโดเลยไอ้มาไอ้เล่ากูแต่อภัยเน่อเมโกย์มองหน้ามาเลยตัวไอ้มาไอ้เล่ากูเบกูเล่าเข่ไปได้พี่เดอันนี้โลเน่อเมโซโลชีมันเน่ลีไหนท่าบีโดอตีเรตวาเวเรมันแน่ช่องไหนยังไม่รู้ยังกว่ามาชีเรซีเรมาลาบีเปียยาวเนี่ยเชื่ออย่างเนี่ยมาตั้งนานเลยเชื่อไม่รู้ฮู้ร้องว่าส่วนยังมีเรื่องไม่สิวแล้วมาเมาเมแล้วชอบบีโดเลยตัวใหญ่เลยเนาะอย่างเนี่ยมาไม่ส่วนเลยเจ้าเดี๋ยวเนาะแต่แม่ตุ้มาตาดมีอตัวสูบบีโดไอ้ยังสูบบีโดตัวใหญ่เลยอเพลย์เอรีได้ไหมโซยท่าบิดอปัสันนี่ซาพุยาเลยบ่เนาะไอ้ลูตุยได้ไอ้ใช่มายังไม่เลยด่ากูก็รอบ่ไม่เลิกไปไหนไอ้มาเว้นเนบิดอกูเย่มองลีญาติลีดิกูจี้บีเช่าๆบิดอไอ้ดิเล่าเนี่ยเว้นหนีไหนเลยบ่เนาะแล้วอย่างมุตะนี่งาแลจี้ไล่งาอเมดิไอ้ดิลูไม่เผี่ยวเนาะงากูญีบิดอด่าเลิกไปแม้สู่บิดอไส้ดิซုံးเพ็ดแจ๊ดดิฉะท่าได้ชิไอ้ดิเฉยมายังไม่ไอ้ดิลูမျိုးเว้นหนีแค่ยินเนี่ยด่าแต่นี่มาเอลล์ลูลูยาเรอีวยยาวลาเขยเลยสิบ้ามาพี่มาบาลูริลูลูยาเลยสิตีจ้าเลยน้อยังไม่รู้ดีเอลล์เป็นลูกอะพี่อเมริตาวยาเลยแต่มามาหอบบุษย์ตัวมาดีลูมิวเอลล์ดีมันลูเต็มบุยังไม่รู้ด่ามอลเลมยัยมันนี่ไปสิมอลเลมยัยมันนี่ได้ดูสิล่ะสิมอลเลมยัยมันน้อมอลเลมยัยมันเล็บไม่สุดอะไรสิล่ะไม่ใช่บูนายแม่ยังไม่เอรีเอลโลกูเลวอะไรมองเลยไม่มาเลยไม่ใช่บูเนาะแต่แม่เอรีตุ้มยาอยู่อะไรตัวพี่ด้วยยังไม่เอรีลมอยู่เก้าไซเดชอเมซูยังมาเปย์ตัวบูไอ้ยันเนี่ยมาโมดีอยู่อะไรเนาะโมดีอยู่อะไรข้ามาตุ๊กตุ๊กแต่มีเนมาเก้ามาพี่เดชาเดชบอเนาะไอ้ยังแต่แม่กูว่าเราเป็นสันอเมโอกูนี่เช่นเนี่ยตัวอะไรตัวพี่เปลี่ยนไรยาเรเป็นสันเนี่ยกูพี่เดชโยกันเนี่ยมาไกลกูบ่เนาะบาลุเลกูเลยด่าอาสาส่วนยังไม่จ้ารอด่ายินเจ็ดได้โยกาชีเอที่รู้ไม่ยาด่าเลยตัวอะไรเว้ยตัววิโดเล่าเดอเมย์มาเป็นตัวอุนิบซีไอมาเว้ยนี่ไม่ยาวตัวเดอเอลูมิโอเก้าเดซายเดซาบาร์ดียี่เดอเอโลยี่เนี่ยเนี่ยตัวอีรู้เหมือนอะไรเฮ้ยงาเมย์เงลีบ่เนาะบาพิโลดีลูมิโอเอโลดีเล่าเนี่ยอะไรไอแย่เนี่ยมาเป็นแม่เนี่ยเนาะดีเล่ากะตันนี่กูโอเก้าไซยาเดสบายยังเลยตอนนี้ก็งงมีดอยใจอ่ะไอ้ที่มายันเนี่ยมาเจ้าอย่างเนี่ยยังไม่รู้บริวารมุ่ยละเนาะโอ้ตัวนั้นเลยพันล้านเนี่ยละล้านเนี่ยเนี่ยผมยังอีป้าจ้าเลยป้าพี่เลี้ยงอ่ะดีเล่าอยู่อ่ะล้านเนี่ยบ่เนาะมันเล่าชิมมันเล่าชิมเนาะเลยกูรู้ที่ลุงมิวใส่ยงรู้บาร์รู้สัวยังไม่รู้คิดว่าเลยไม่ชิมที่เล่าก็เลยบาร์มาไม่ชิมอันอะไรยังเอาเล่าแค่เลยไอ้ลูกเป็นเล่าแค่ละส่วนยังไม่อัตตาต้องเสียจอที่เล่าแค่ยาเรปสันนี่ไม่โง่กูยี่ปีเลยเท่าป้าปีเลยไอ้ที่ลูกไม่เป็นยังไม่เล่าแค่เลยได้ไหมท้ายในงานคิดท่าเลยแต่ใช่ไหมตัวเล็กจะคู่เหมือนมีดอกไม่เยอะจะมาท้ายในงานกูตัวไหมท้ายในงานมาเล่าตัวเล่าไหมปสันนี่สูบีดอกอภิโรอไม่โรกูปูไปไหมแต่อภิโรอโดมองหน้ามาดิโกกางๆมมมาท้าไหนตะมี้ไม่เปลี่ยนหรอกไอ้นี่หลูမျိုးสุใส่ซုံးเพชะฉะပြီးတော့ยะเมตักခဲ့တယ်ရှင်တက်ခဲ့ချိန်မှာထိုင်ရောက်တော့ยะเมဒါထိုင်နိုင်ငံမှာအိမ်အလုံးလောက်တယ်ရှင်မြန်မာပြည်မှာလဲငဲ့ငဲ့လေးတဲ့ကကိုကအိမ်အလုံးလောက်ခဲ့တာထိုင်နိုင်ငံမှာအိမ်အလုံးကကိုအတွက်အရေးမကြီးဘူးရှင်ยะเมကိုတိုင်လဲတန်တန်ใจได้ดูเดียวพี่เดียวตัวตู้กูเลยตัดทีเดียวกูเลยก้าวก้าวมมมตันตันเปลี่ยนเปลี่ยนเล่าไปเดียวขามาตัดทีไอ้ยันนี่มาใจเดชล่าสาสุรุสีตัดตาวน่ะถาวงานนี้ตัดตาวเวที่ยังไม่เอาไปแค่เดชไอ้ที่ใช่ไหมไอ้ลมอยู่ไปกูก็รอจีนน่ะเดี๋ยวบ่เนาะ
กูมีมาปีก็กูตุยแค่ได้ไอ้ตุยดิกูท้าแค่ได้ยืดเจ็ดดิกูไม่ตัวเลยพายุไม่ตัวเลยแต่เราตะตองเวียเลยเองกูตะตองปูเลยงาเราเล็ดเทมาสู้ท้าเลยไอ้ดิตะตองอ่ะเมรุกูปูไปเลยข้ามาตุรุมาเลยแต่ไอ้ไม่ฉันทำไปไหมโหแต่พักกูยืดเลยอ่ะเส้นปีเลยวะเนาะกูอะไรตุยเลยอภิริอเมริอเส้นปีเลยวะเนาะงาเลยตุ้มยาไหนเงามาอเส้นปีเลยตุ้มยาเองโอ้ก็เองจีลมยงไม่ปีนี่เลยเฮ้ยก็งามมุมนี่ยาเลยแล้วป้าป้านี่ยาเลยแต่ตั้งสิ้นนี่ยาเลยจีนั่นนี่เลยจีนั่นเป็นไอ้ลมยงเป็นนี่ล่ะล่ะไอ้ไอ้ลมมันนั่นนี่ปีแค่เลยใช่ไอ้ลมนั่นนี่ปีแค่ปีเลยเฉยมาเลยไอ้ตัวเอ็ดคู่ท้าวเวลาเลยใช่เฮ้ยท้ายนั่นเงามาตรงนี้เป็นนี่เมลูส่งเพื่อจะช้าแค่ได้ตัวอากูนั่นนี่ปีบีบอ่อนภาษาเล่ห์มาเดจามามาสุมิเดือดใช่ถ้าส่วนน้าท่านนี่เบเจนอร์เลยภาษาเบกายามาเลยท่านนี่ตัวแม่ส่วนเลยดีใจแม่พี่โอ้ยไอ้เรื่องมาถ้าส่วนน้าท่านภาษาเนี่ยมีมีชาลูยามแม่ลูกก็พาลูกด้วยสิไหนน่าเลยไอ้ตัวเรื่องชาพูดแม่ส่วนเราได้ยินหรือฟีบอบมาอย่างเมลีลาแค่ไหนเช่ฟีบอบมาลีลาเลยบลูอัลลูมิโอเรศีเลยเนาะกูยังดีอัลลูดีเลวยังเนี่ยบลูมิโออัลลูดีเสียสปีดอัลลูลูยาเลยตุยเรศีพระเจ้าเอารีลูตุยเลยสุลูศีอย่างเมลูนี่เลยไออัลลูตัดที่เรียสุลูศีตัวรีอัลลูมิโอพูนี่เลยมาอัลลูลูเดชีตัวรีวิงวิริกาอเมียจีเบชีเฮ้ยตัวรีเงาภาษาเนปีไหนเนี่ยตัวเราเองสาเหตุเราสาไหนเนี่ยตัวเช่นนี้สิตัวไหนเนี่ยอวสานเรื่องเวไหนเนี่ยนี่ได้เองว่าท่องเนี่ยท่องเนี่ยเวเวลาตัวเราเปียกเป็นสัญญาเลยโคโคบีโรยังไม่ตัวเราเลยจีเดบอนลีลาอะไรใช่ไหมตัวเราก็พงเดลงเนี่ยเราก็ต้องเลี้ยมิวสิเดเป็นสัญญาเวงเวก็ต้องเลี้ยงสิเดเฮ้ยถ้าสุดตัวเราเองฉันตาเลยเป็นสัญสิเดสระมาสามบุพัลลุเลยตัวเรามาเวงเวต้องเลี้ยงอาลังสิเดยามีโนมาวิ่งเวก้าแต่ละเมื่อสิ่งถ้าส่วนงานเลตุรุลมิโอชามีบ่เนาะไอ้ลมิโอฟีบอบมาเลลาร์ขามาดามาสุไลตินฮาร์เรปูเลตคู่กูตัวตัวมีเดชไอ้ละก็รอดาไอ้เลวดอฮู้บ่เนาะเจ้าสมัยทุกคนเป็นสิบเอ็ดเดชไอ้เลวเลวเดมูลนิธิละเนี่ยกูเย่วันจัดตัวเฉยมาปีไหนมาตัวบุกมาปีสิ้นปีอะไรยังไม่รู้กูนี่จ่ายแล้วมูลนิธิละเนี่ยแล้วกูตั้งตัวจ่ายละมาหาบุบไปเลยกูเย่วันจัดกูยิ้มพี่อะไรสาไหนมาลงไหนไหมสาบีอาชีมาเลยยังไม่รู้ลงไหนไหมทาบีไหมกูมาสาบูจ่ายเราไม่ซิวทำไมเช่าสาบูเลยเฉยไม่ซิวตัวกูไรไม่เชื่อสาวกูตัวเชื่อสาวเนี่ยกูตัวพี่มาบ่เนาะถ้าจะมุตัวเรากูกาแฟได้เด้อไม่ได้จุยเด้อตัวได้เด้อกาแฟดีกูกูเต้าไรเด้อขามากูในเซในเราส่วนยินดีตรงสิเด้อมูเวสิเด้อแล้วเดี๋ยวเราไม่ไหนเนาะกูเลยมาเต้าบูเด้อไอ้ยันเนี่ยมากูขายอะไรบ่เนาะไอ้ที่ใช่มามาสุไลเต็นเฮกาแฟอาสุลุสีดีกาแฟก็มันเนี่ยมูลินาเนี่ยเต้าตรงเนี่ยดูเรศีบาดลาเร่กาแฟเต้าตรงเนี่ยขามาเลยกาแฟแต่เท่าเยอันนี้เดียวสุยทำไมดับกันซาลายาลาเนี่ยถ้าดูจ้าเอเร่ไปทั่วสุจุเล่ลงว่าไม่ใช่บาวูเร่มันจะอับยีเนี่ยเท่าเราทาร์เร่สิเล่เพื่อเดบอนอ่ะไอ้ที่ใช่มาดีซาลูไปดูเฮ้ยดีพี่สี่อ่ะงาโลอัดเดบิสีเบงาเวต้องจีพี่ดอเต้าจงจีองเมสูพี่ดอพงเชชินสับพี่ดอยังเวอยู่เต้าตรงแค่เลยไอ้ที่โลเต้าตรงแค่เลยขามาแต่เนี่ยแต่มูชิเต้าปีไรเลยขามากูโลเชเนี่ยตายหนาบ่เนาะกูยังเบื่อสูจูเลยไม่ชิบูยินโตมอเป็นสัตว์พี่ดียาเรโกไม่ขันซายาไอ้ยันเนี่ยมาใจไอ้โลใจเดียขามากูเลยกูยังตั้งใจเนี่ยกูเปลี่ยนเลยมีวิบิดอแต่ยังไม่อ่ะไปต้องสวยแค่ไหนเช่นไอ้ที่เราต้องสวยแค่ไหนเฮ้ย
มาจุลามยาเบียร์เลยยังไม่บาฟิกาเฟ่เลยตาอามาเวรหาเลยบ่เนาะตัวเมเลยบ่เมเลยใช่ไหมยังไม่เลยโจจาวเบียร์เลยอามาเอ๋ดีลูเบ้จะมาเย่ตั้งเงินดูเลยจะมาเวบีดอเปลี่ยนเลยตั้งสองเลยบ่เนาะถ้าส่วนยังมาเลยยังมาไอ้ดีลูมีลูกยังเนี่ยสั้นๆมองมาสีบัวยี่ลูลูยาเลยเด้เฮ้ยลูมีลูยามาเลยบ่เนาะกูก็สีเลยยามมาละคนนั้นก็ยังไม่เวบีดอตั้งเงินกูเปลี่ยนเลยยามไปเลยด่ากันสียามน่ะเป็นผู้ลายเช่กูไม่ติวอเมซีแต่ตาดมีเนาะอเมซียาวเน่ซีแต่ตาดมีだแม้ซียาวหนาลงว่าไม่ใจปูซียาวคายปิสิดิอะเลก็ไปปิไปไล่ตะคาเด้เว้ยอะน่ะบะโดมาไม่คายเน่ดอกไอ้ลุเมียวลงว่าแลไม่ยาวแค่กูใจแลไม่ใจปูだแม้ดีมาก็กูอ่ะกูกูผิดนี่ดากูตะดิมาทาไม่ปูอมาสุลันเว้ยอโจจองเปียวปะเด้ซาดิဖြစ်ပေါ့เนาะဈေးကွက်ပလန်နေအကုန်ပြောပြတယ်စိတ်မဝင်စားဘူးဟိုဂလူတဲတွေဝင်ပြီးလေးလာပါတင်ယူကြည့်ပါပြောတယ်ခေါင်းမဲညှိလိုက်တယ်အာနာမှုနေပေါ့เนาะလူမှုရေရအာနာလို့ခေါင်းညှိလိုက်တယ်ဒါမဲ့စိတ်မဝင်စားဘူးသူ့ဘက်သူဂလူတဲကိုဝင်ထားတယ်ဖုံးတလောကိုယ့်ဘက်ကိုတချင်းစုံနေတယ်အဲအဲ့ဒီလိုပေါ့เนาะစိတ်မဝင်စားဘူးလေဒါမဲ့မန်းစုလန်ဝင်ရမျိုးအခါခါเนาะနှွေးထွေးမှုတွေပေးတယ်ခင်မင်မှုတွေပေးတယ်မောင်နှမစိတ်တွေပေးတယ်โอ้ซีบัวเยตะคู่แท้มามะหุบเวเนอเปลี่ยนบ้านมาแล้วดาโกเยมောင်นมาใส่เนนวยถွေมุฤคิเมมุฤไปได้อคามา2อูนะแพยินนี่มุฤผิดละไอ้ดิโลผิดละในคามาเสสมนเนปะตะเดอัจฉะลีฤแลปาละเดบ่เนาะคณะคณะโกตินนันนี่ขอเดญมะยีไลท์แท้บาละดิตินนันก็สุยญมะตวาจิอยันเนมาดาออมเมนฤเดตุฤอะมายีเวละสิต้งเนฉียะขอเดမတော်ဘူးဒါပေမဲ့ကြာလာတဲ့အမြန်အားနာပြီးတော့ယမင်းတင်နန်းတစ်ခုတက်ခဲ့တယ်ရှင်ဒါတော့တဆက်ဆက်ပေါ့နော်တဆက်ဆက်ဒါယမင်းတို့15ချိန်လောက်ဖြစ်တယ်ရှင်အဲ့ဒါပထမဦးဆုံးဆက်ဆက်မောမှာပထမဦးဆုံးတက်ခဲ့တဲ့တင်နန်းမှာရှင်အဲ့ဒီတင်နန်းကဆိုမြန်မာပြည်ကလာပြီးတော့စုတွေလာတက်ယူတယ်ရှင်အသက်50 60ကျော်အသက်ကြီးနေတဲ့အသက်ကြီးရွယ်အိုတွေဒီစီးပွားရေးလုပ်တယ်ပေါ့လေသူတို့လုံနိုင်တယ်ပေါ့လေလမ်းစဉ်ဝင်ငွေထိုင်ပန်းငွေတိမ့်နေချီရတယ်ပေါ့လေသိကြတယ်ငါလည်းလုံနိုင်တယ်ဒီစီးပွားရေးမှာငါလုံနိုင်ဘာလို့လဲအသက်ကြီးနေပြီလေသူတို့လုံနိုင်တယ်ဆိုငါလည်းလုံနိုင်တယ်အဲ့ဒီကနေပြန်လာတယ်ပြန်လာပြီးတော့ยมิอำมาสุไลวินကိုပြန်ပြီးတော့အစ်စ်တဖန်ပြန်မေးတယ်ဆက်ဆံမောစီးပွားရေးကဘာလဲဘယ်လိုမျိုးလောက်ရမှာလဲဘယ်လိုတွေလှုပ်ဆောင်ရမှာလဲဘာတွေလောက်ရမှာလဲမတ်စုไลဝင်ရောအခုချိန်မှာဘာရာဒူရထားလဲပတ်စံဘယ်လောက်ရထားလဲမေးတယ်အမယမေကိုဖြေပေးတယ်အဲ့ဒီတုန်းကဆိုမတ်စုไลဘရွန်ရာဒူပဲရှိသေးတယ်ဝင်ငွေဘယ်လောက်ရလဲသူပြောစစ်ထောင်မှ1000ရတယ်ကျွန်မပတ်စံ2000လို့ချင်တယ်ဘယ်လိုမျိုးလောက်ရမှာလဲဒီဘရောင်းရာဒူကျမမယူအမအဲ့ဒီတဆင်တက်သွားတဲ့ရာဒူကဘာလဲအဲ့ဒီရာဒူကိုကျမလို့ချင်းနဲ့အမကျမကိုပြောဘာလုံးရမလဲပဲပြောအမပြောလို့ရနိုင်တယ်ဆိုရင်ကျမလိုက်လုံးမယ်အကုန်လုံးမယ်ယမင်းကိုမဆူလိုက်ဝင်တာဈေးကွက်ပလန်ချပြပေးတယ်ရှင်ကုမ္ပဏီကလည်းလေးလာတယ်လေးလာပြီးတော့ဒါဈေးကွက်ပလန်နေအသေးစိတ်ဆင်းပြတဲ့ခါမှာယမင်းလှုပ်ဆောင်ခဲ့တယ်ရှင်လှုပ်ဆောင်ခဲ့တဲ့အခါမှာโอ้ญา2နိုင်လဲအဲ့မပြောဘူး3နိုင်လဲအဲ့မပြောသူများအဲ့နေတယ်အပ်လိုက်အဲ့နေတယ်မသိဘူးလူသေးရရင်အပ်လိုက်ငါ့ကိုပြောပါအောင်ငါလူသေးရခဲ့တယ်ကူပြောပါအောင်နေငါ့ကိုကူညီမှာဟုတ်လားပြောကိုတွေ့တော့ပြော2နိုင်3နိုင် तू အဲ့လားမိတ်လားလဲကိုမသိဘူးအဲ့လောက်ထိရင်ခုန်စိတ်လှုပ်ရှားစွာနဲ့ယမင်းလှုပ်ဆောင်ခဲ့တယ်15ရက်ကြာခဲ့တယ်ယမင်း10ပါးရာသူကိုရရှိခဲ့တယ်เซบายยาดูมาဆိုလို့စီယမေးပတ်ဆိုင်ရတယ်2000 2000နဲ့20ဘတ်ရတယ်ရှင့်အယမ်းမရင်ခုန်ပြီးတော့အဲ့မပြောဟဲ့ဒီစီးပွားရတကယ်ရတယ်ငါတကယ်လုံရင်တကယ်ရတယ်ဆိုတော့ကိုကိုကိုယုံလိုက်ပြီအဲ့ဆိုသိဆက်ပတ်ဆံတိန်းနေချီရအောင်ငါဘယ်လိုလုပ်ရမလဲသိကြတဲ့
ดีอคุงาเล่าเนี่ยเองอเล่ากันเอาแค่งาเนี่ยภาษาเวตุงเอามาตูปีไหนเนาะอรู้เลยขณะลีเนี่ยยังไม่ตูทาปีละถ้าอย่างมุงาดีเองอเล่ากันเนี่ยทวีปีเนาะสั้นๆมองมาเฉยเนี่ยอเมริกาจีเป้เมสุยดีแท้มากาช้าไหนเนี่ยบ่เนาะอันนี้เราอยู่ตัวพี่ด้วยถ้ายังไม่เอ็ดแต่ที่มาอยู่ยังไม่พี่ด้วยนี่เบียตัวมูเลยสาธพี่ยังไม่หุ่มมีเลยยังไม่เลยอามันได้กลุ่มพี่ด้วยเลยอันนี้สีบัวยลูเลยลูญาสาธพี่ตุพี่ด้วยวันนั้นนี่รู้สักสาเล่าชิไม่ยากอะไรพี่ด้วยยังไม่อารมณ์ไม่ชอบมูพี่ก็กูได้เล่าเลยแต่กูตีบีเลยเนาะไอ้จังโมโอเคป้ามาไม่พี่ยังไม่ตัวเล่าชิไม่เอริมาลิงาชาวลาลยังไม่พิชเนี่ยอัตายไม่พิบูสุยแต่ที่มาสีเปียลามะแต่ที่มาเล็กขันเนี่ยสุยแล้วไม่ขันเลยจะมาเอาลูกที่สาบีเล่าไหมถ้าสุยนี่เอริเอาลูกมาเป็นสัมบลาวยาละเลยจะมาเล่าไรจ้าสังหารไปจะมาเป็นสัมบลาวยาจะมาดีแท้โจ้ใจดีแท้ยาไหนเนี่ยจะมาดีแท้โจ้ใจดีแท้ยาไหนเนี่ยสัวจะมาอยู่เนี่ยจะมาท้ายในเงาตลาดอะเป็นมันมาไม่เจ้าบุปัสสัมยามยาอย่างจีน่าบีไอ้ที่เราอยู่เปลี่ยวได้หามาแต่ที่มาอย่างมีนิ่งอ่ะน่าตาอุ้มไปเมื่อไรมาทวนเนี่ยเด็ไม่สวยรู้กูพามามาตุยมาตัวไปเนี่ยเอ็งเอาเล่าเล่าเด็ดตะเล่าน่าตาอุ้มไปเมื่อไม่สวยรู้เล่ามาละเล่าเมื่อไงจีแต่ที่ไม่เสียเลยไอ้นี่เลยอะแต่ที่ลามาเล่าอย่างไหมกูเล่าชินเนี่ยเฉยเล่ารู้ยากแต่อาแล้วแม่องค์เราเลยต้องเสียไม่รู้เฉยแต่ล่าซะแต่ล่าพี่หน้าตาอย่างไปแต่แม่ยังไม่ไอ้ที่หน้าตาผมไม่อยู่แค่หูเช่ยยังไม่เปล่าได้ไม่อยู่บุป้าเจ้าไม่อยู่อะแหละตู้รอท่องไม่เปล่ากูด้วยเลยตู้งานหน้าตาไปเลยนอกจากเลี้ยงงานเนี่ยแหละไอ้ที่หน้าตาไม่ยากออกมาแต่แม่สั้นสั้นมองมางาโจ้ซาเล่ากันคนนั้นก็งาตะเคียนติดน้ำมาอัตตจีอยู่อูริเต็งเนี่ยฉี่ยาเลยตัวเฉยเนี่ยต้องเนี่ยเล่นเนี่ยไปไปยาเลยตีจาเลยงาเลยงาเนี่ยเฉยไปไหมท้ายในงามาเฉยงาเนี่ยไปบีสัสสมโอ้เล่าไหมงาเนี่ยตัวมาเป็นสันแต่จะมาไม่ย้ายนี่สิแต่พามาไม่ย้ายนี่สิงาเนี่ยพี่เกลูสัสสมโอ้มาตลอดงาต้องไปย้ายจริงนะพี่ท้ายบังเวงาต้องไปเมียมังเวสุยไอ้ดิโดนตัวไรด่าเต็งเอสิเราอย่างต่อไปอภิเรศอเมริลงมาชั้นชั้นตั้งแต่ยังมาท่านายเนาะตัวรู้กูรู้เลยจะไม่สิท่านายเจนนะบีไอ้ดิลูกมีตัวบีดอเสสมองกูยังไม่ส่งเพื่อเช่อปีในชาบีดอเสสมองมาเล่าสังเคราะห์เลยเช่นไอ้ดิลูกเล่าสังเคราะห์ได้หามาเนื้อสารเนี่ยยังไม่ทั่วเด้ทวีปีโดอะคุณลุงมีตินันดีแต่เดอพ่อไอ้สีเนี่ยมันสุไลเวนเปย์ขอตัวขอตัวยังไม่ตินันดีกงตักแค่เลยเช่นตินันดีแต่เดตินอยู่เดลีลาเดไอ้เรื่องมีอะเชิงนั่นละพี่แค่เลยยังไม่ด่ากูอยากดูกูอยากชี้แค่เลยเช่นอะเล่าเล่าว่าอะยังมาเปียวเลยสักสมองมายังเปียวเลยตัวยาเดลายาเดสายาเดเปียวๆซื่อๆนี่ยะเรเนาะเอ็งลั่นๆป๊าๆเลยวุยะเรไอ้ห่าก็รออัพไลน์สินไปล่ะกูอ่ะไอ้นี่สไตล์ไม่หอบดีเอ็งนี่วุบีสุได้อยู่โบกูกูเยอัพไลน์เนี่ยตะนี่กองยันผิดไปรอวุขึ้นล่ะอะยันน่ะมาหล่าสิฉินเนี่ยกูตัวอ่ะだแม้อัพไลน์เนี่ยจีนน่ะหมูอตုပ်เปลี่ยนดีวะเนาะแต่จังวุขึ้นเลยสิโอเคไอ้นี่เราโยยังไม่กูอยากดูยาแค่ไหนแต่เราต้องเนี่ยสิเสร็จแล้วดูยาเลยใช่ไอ้นี่กูไอ้นี่เราไปกูอยากดูยาไปด้วยยังไม่ทำมันไปด้วยจู้ซ่าเลยใช่กูอยากดูกูเลยยังไม่พาเจ้าอยู่แค่ไหนเลยสวยอะคุณเราโยตีนั่นเองแต่คุณยาอะคุณที่มาไม่สุดโรชินี่ได้ดูเด็ดตีนั่นอัพไลน์ขอยังตัวเองก้าวมาละมาตัวเองก้าวมาละอ่าไอ้เรื่องมีผิดทำไมยังไม่รู้ว่าตีนันตะคุตะแม่สุรุษีอเป้อยู่ดีสิเดี๋ยวเสียพายาดูมาบาตีนันกูตายแม่สุเรถ้าอเป้อยู่วะเนาะไอ้เรื่องมีดีสิเดี๋ยวตู้เย่เส้นเส้นเนี่ยสิดีตีนันเนี่ยกูไอ้ยันตัดชนะพายเจ้าเลยสุรุษเงี้ยเงี้ยลีเรก้ากูเย่ไอ้แม่ผิดเด
เยเมเยเมมาเดียวยังพิชนะนี่เป็นสิอาพี่มาไม่วิ่งนี่เป็นสิสักสักมามาวิ่งยาบุยจีเอดีอาดูเอ้ดีกว่าดูยาเอาอยู่ไหมอยู่บีดีลมิวเซ่วัวส่งวัวไหมวัวบีดอตัวไหมวัวยาบุยจีเอคนนั้นตัดได้กูกูงั้นไงดีละกูมาวัวคุยไม่สิเขาเลยทำไมสักสักมามาวัวคุยสิเด็กเช่นท่านยังโมไม่สวยรู้เลยอาพี่มาไม่ยานายเนี่ยยาสักสักมามายานายเนี่ยเช่นน้อยังไม่ท่านยังโมอะไรลมิวตินนั่นเด็กแค่เด้ออาพ่อไอ้สิเนี่ยลูลูแค่เด้อไอ้ลูกเลี้ยงนี่เนี่ยจะชอบมาด่าอากงลุงตีจ้าเลยใช่โควิดสุดเลยโยกะยาวเลยใช่ไอ้ลูกมียาวเลยข้ามาพ่อไอ้สิริกะไอ้ยันเนี่ยมาเจ้าเดชิตรุตียาโรเมซาเดฟีโอมีใบเนี่ยมาตุยาโรบุเอลมีพ่อไอ้สิริอาโลมีมาบิวเปลี่ยนเลยใช่เปลี่ยนเนี่ยข้ามากูมาพ่อไอ้สิริไม่ชิบุไปลูกมีสิสะตัวยามเลยแอปไลน์นี่เนี่ยไทม์เนี่ยสวยนุ่ยเลยอคุณลุงมีด่าสุดโลชิยังไม่รู้เลยเนาะยงมาสวยมาเปรี้ยวมาเปรี้ยวไม่แม้ยังไม่รู้เลยยงอ่ะพี่มาถ่ายมีด่าด่าพ่อสิเนี่ยเล่าเล่าเดะเนาะมาด่าสุดโลชิบ้านมอยงอ่ะสิมายังไม่รู้ยงมาเปรี้ยวเลยบ้านพี่พี่มาถ่ายมีด่าเล่าเดะเนาะไอ้ที่ลุงมีจู่ใจยากเลยไปรู้ไหมพี่พี่ดูเรื่องเล่าสาวไหมเสียสมอมาอาคุณละอากางเราอาเฉียงพี่เดะโควิดละโควิดพี่เดะข้ามาเล่าเดะเปลี่ยวจ้าเลยตุ้มยามเปลี่ยวจ้าเลยเล่าไม่สิจ้าวตีชาเลยไอ้ที่ดูเรื่องเสสมอมาลาบีดูเรื่องเล่าสาวในอ่อนเปียบเปียบเป็นแม่กุญย์เป็นแม่ตีนเปียบเป็นแม่ตุ๊บเป็นสันตองกันนั่นตีนกันนั่นนี่เนี่ยจ้าอ่อนสูบีโร่ส่งเพื่อใจชาบีโร่เล่าสาวแค่เลยใช่ไอ้ที่ใช่มาด่ามาสุรานเวโนอาแทนีเปียเลยแต่เมื่อส่วนในบีโร่อาเปียมาตุ้ยลมเมียเป็นแม่ว่าอ่อนโปรจะมาตีนเป็นนี่ล่ะพี่เลยใช่อันนี้เดี๋ยวอันนี้ใช้งานในซาบิโร่ว่าอันของโปรเจกต์กูซาติมบิโร่เล่าสั่งให้รับพี่เดชพี่ตัวลุงชินเนาะว่าอันของโปรเจกต์ที่มาติมบิเร่อ่ะปงมันไม่ใช่หรอกว่าของโปรเจกต์ที่ติมบิเร่พี่ว่าไอ้ตัดเทเร่กูมันนี่ไปชนเอกูไรเงาเลยดีลุงมิวไลน์นี่มาล้วนบิเร่ใช่อันนี้ลุงมิวไลน์นี่มาล้วนบิเร่ยังไม่รู้เลยอ่ะพี่มาตัวคุณไม่อยากบุไลน์มาติมอยู่เลยใช่ตัดเทเร่ก็ซาออนไลน์ปอมาติมบีเลยใช่ไอ้ที่เราไม่รู้ติมบีเลยยังไม่รู้เล่าสังเคราะห์เลยเนาะยังไม่รู้อ่ะพ่อสิเรื่องส่วนเลยหัวเราะสักคุณไม่รู้ไลน์จริงเลยดิมาไลน์จริงมายังไม่รู้ติมบีเลยใช่ไอ้คู่ว่ารอดแต่ลีกันจังท่าเลยป้าเจ้าเลยสุดแล้วลุยไอ้เจ้าเนี่ยมาเมียลูกบ้านใช่แต่ลีกันมาลุยตาวเนี่ยชี้ยาเลยที่มาก็ง่ายอะไปยาเลยถ้าจะมองยังไม่รู้ดิไลน์จังท่าเลยบ่เนาะถ้าสุดแล้วชี้ยังไม่รู้ดิไอ้ที่เราไม่รู้ไลน์จริงเนี่ยติมบีเลยเต็มไปด้วยด่าอพยศีเรอมยาจีพิลาเรอเอาเมียลาเรอไอ้ที่ใช่มาลูกอมยาตะกากาเราเรียบยาวเดปัสสันเนมัสกูพยานเนเรดูเรทำไมเสสะมามาปัสสันเนตาวงนันติงนันเนยาเรดูเรอมยาจีสีลาเรใช่ที่ปองสุรุสีได้ยังไม่นวดเด็กบ่เนาะไอ้ที่โควิดกาลาเรมาตั้งเนี่ยโดนมาเบ้ไอ้คู่ลมิวยาดูเรอเอาลิสเนี่ยนิบามวยเท่าไหร่ใช่พร้อมงานเนี่ยอันเมื่อเราอธิพิเดพิเดยาดูดีบ่เนาะไอ้ยังเลเซอธิสิเคเลยใช่ปีต่อรู้สิน้องแท้ตาไทโมอธิมวยเท่าไหร่เคเลยใช่ตุ้มยาเลยโคเวมาเราไม่ชิบูภาษาเนี่ยไม่ชิบูบาลอยามันไม่ตีได้ดูดีสัสสมโอโกจ้าเคบาใช่ไม่สวยรู้กูล่าเสียงวิงเวตองนั้นติงนั้นนี่เนี่ยยาเอากูยีเป้แม่ดูเรื่องอเมียจีสินี่บาร์เลยใช่แล้วจำว่าไอ้ดิลูโควิดยกาตันเนี่ยโดนมาหรอมายังไม่ได้บล็องอันเดียวไทม์มอนที่เขาไม่ไหนเอาเล่าสั่งให้ได้ดูพี่เลยใช่ดิลูมิวรู้อเมียกูกูยีเป้แค่รู้กูกูได้เลยไทม์มอนสุดเลยยาดูกูยาสีแค่รับพี่บาร์เลยใช่แต่จำมุสเซซ์มามากูจะยอดเหยาละละมาหอบเอาใช่กูน้ำมาไหลละเรไม่สวยเลยอารมณ์กูก็เลยเงื่อนเรียมยาอย่าเอาลูกไปไหนกูกูได้เลยถ้าดูยาบาร์เลยใช่เนาะแต่จำมุไม่สวยเลยดีลูกโควิดใช่มาเราลูกมีอะไรก็ลงไหนเนี่ยสุดลุ้นสิไม่สวยเลยลงไหนเนี่ยใช่คู่สวยโควิดก็ประมาณนี้มันไม่ติดหรอกเนาะ
ดังนั้นโมยมีอะคุซุยคุณากะปฐมอุซงมายมีเปียคะเรยมีเอ้ยไอ้เลเตียวอูเตียวทับปิรอไอ้คะยาเรไอ้เงเลมาชิรอบุชิกูกูไรท้ายในงานนี่เปียไม่ยากมองลิ้วเปียมองลิ้วอีออกคณะซินวาบาลุซินวาไอ้แม่โหญ่นาแห่ปิรอกั่นจี้ไล่จันลุไอ้เอ็งโหเปียไอ้ยาปะละหลั่นปิวาไอ้ลุမျိုးအဲ့အမေကပြန်လာတော့မောင်လေးကိုစူတယ်ပေါ့နော်ရိုက်တယ်ဘာလို့လဲဆိုတော့ဘာဖြစ်လို့နေအိမ်ကိုကံဖြိုလိုက်ရလဲဆိုတော့အမဖြိုခိုင်းလို့တဲ့ဟုတ်တယ်အမေလို့ဖြိုခိုင်းတယ်အခုလိုမျိုးအမေတို့ကိုကောင်းကောင်းမွန်မွန်ထားနိုင်တဲ့အိမ်ကြီးဆောက်ပေးစေချင်လို့ပါလို့ဒါဆိုရင်တော့ဒါယမင်းရဲ့အမေအိမ်လေးကိုယမင်းဆောက်ပေးနိုင်တယ်ဒါကတော့ယမင်းအိမ်ပေါ့နော်ဒါကတော့ဆက်ဆက်မုံကယမေးရရှိထားတဲ့ဝင်ငွေတွေနဲ့အမေနဲ့အဖေကိုမောင်နှမတွေကိုကောင်းကောင်းမွန်မွန်ထားနိုင်အောင်စောက်ပေးခဲ့တဲ့အိမ်တွေဖြစ်ပါလေရှင့်ပြီးဝိုင်းရေးထိုင်းနိုင်ငံမှာလည်းယမေးကိုယ်တိုင်အဲ့ဒီလိုမျိုးအိမ်တွေကားတွေနဲ့နေနိုင်တာဖြစ်တယ်ရှင့်ယမေးရဲ့ဝင်ငွေပေါ့နော်ဒါ၄နှစ်အတွင်းစုစုပေါင်း9တန်ပတ်အထိရှိခဲ့ပါပြီရှင့်နေစားမသူယမင်းကို2000ပေးမယ်အဲ့လိုအခုချိန်နှိယမင်းလှုပ်2000ပဲရမှာပဲတော့ဒါပေမဲ့အခုလိုမျိုးတန်းနဲ့ချီရအောင်ဘယ်နေစားလောက်ကပေးနိုင်လဲရှင့်မပေးနိုင်ဘူးအဓိကကမိတ်ဆွေတို့ရဲ့ဆုံးဖြတ်ချက်မှန်ကန်ဖို့ပါပဲရှင့်အဲ့ဒီမျိုးခုနှစ်တန်ပဲရခဲ့တယ်ဝင်ငွေတွေမြောက်များစွာရအောင်ရခဲ့တယ်ယမင်းရဲ့မိသားစုကြီးကိုကောင်းကောင်းမွန်မွန်ထားနိုင်အောင်ယမင်းလှုပ်ဆောင်ခဲ့တယ်ဆိုတာယမင်းအတိအတက်အတွေးခွန်နဲ့လှုပ်ခဲ့တာမဟုတ်ပါဘူးရှင့်ယမင်းရဲ့ apply မဆူလာဝေးယမင်းကိုအနောက်ကနေအမြဲတမ်းတွန်းတင်ပြောပြဆုံးမခဲ့ပေးတာလေရှင့်ဒါကြောင့်မို့ယမင်းရဲ့ apply ကိုယမင်းအယံနမဂျေစုတင်ပါတယ်ရှင့်ဒါအပြင်ယမင်းတို့မှာနော်အထက် upline နေရှိပါတယ်ရှင်ဒါကတော့ထိုင်းလူမျိုးတွေဖြစ်ပါတယ်ရှင်သူတို့တွေဆိုလို့ရှိလဲယမင်းတို့မြန်မာလူမျိုးတွေကိုအနောက်ကနေပန့်ပိုးကူညီပေးနေတဲ့ခေါင်းဆောင်တွေပဲဖြစ်တယ်ရှင်ဒါကြောင့်မို့ဒီအထက်ခေါင်းဆောင်တွေကိုလည်းကျေးဇူးတင်ပါတယ်လို့ယမင်းဒီစင်မြင့်ပေါ်ကနေကာရဝပြုပါတယ်ရှင်ယမင်းတို့ဆက်ဆံပေါ်ဖွင့်လေးခဲ့တာဆိုရင်10နှစ်ရှိခဲ့ပါပြီရှင်အခုဆိုရင်7နှစ်ဝန်းကျင်ရှိခဲ့ပြီရှင့်ကုမ္ပဏီက10နှစ်သားလေးပဲရှိသေးတယ်ရှင့်10နှစ်သားကဘာလောက်တက်အောင်မလဲရှင့်ဘာမလောက်တက်ဘူးဒါပေမဲ့ဆက်ဆံဘောက10နှစ်သားနိုင်ငံတကာနဲ့ရှင်နဲ့စီးပွားရေးလှုပ်လို့ရတဲ့အခွင့်အလမ်းတွေလူအများတကာကိုပေးနိုင်တယ်ရှင့်အခုလိုမျိုးဒါယမင်းတို့တွေပေါ့နော်ဒီ10နှစ်ကုမ္ပဏီကိုယမင်းတို့ကိုလှုပ်ခဲ့ပေးတဲ့ကုမ္ပဏီပိုင်ရှင်တစ်ထင်းနှစ်ဦးကိုအယံနဲ့မှကျေးဇူးတင်ပါတယ်လို့ဒီစင်မြင့်မောင်ရေမင်းပြောချင်တယ်ရှင်ယမင်းတို့လိုမရှိစင်ရဲသားတွေကိုအခုလိုမျိုးနိုင်ငံတကာနဲ့ရှင်နဲ့စီးပွားရေးတွေလှုပ်ခွင့်ရအောင်ယမင်းတို့ကိုဒါအခွင့်အလမ်းတွေပေးခဲ့တယ်ရှင်ဒါကြောင့်မလို့တစ်ထင်းနှစ်ဦးကဆိုလို့ရှိရင်ယမင်းအတွက်ကမိတ်ဆွေတို့အတွက်ပါအရန်နဲ့မှလေးစားဂုံယူထိုက်ပြီးတော့ယမင်းတို့တွေအာကိုအာထာရတဲ့ဒုတိယမိခင်ဖခင်လို့လည်းပြောလို့ရပါတယ်ရှင်ဒီနေ့မှယမင်းပြောပြပေးသွားတဲ့အရာတွေအားလုံးကယမင်းပထမအုံမှလာပြီးတိခဲတက်လို့လှုပ်ခဲတာလားရှင်မဟုတ်ဘူးယမင်းဘာမှမတိခဲဘူးယမင်းဒါဟုတ်စွန့်ပွက်တွေကနေတက်လာတဲ့သူတယောက်ဖြစ်တယ်ရှင်အမေအခုလိုမျိုးယမင်းကိုထိုင်းနိုင်ငံမှာသူများနိုင်ငံမှာကောင်းကောင်းမွန်မွန်နေနိုင်အောင်မြန်မာပြည်မှာရှိတဲ့ကိုယ့်ရဲ့မိဘတွေကိုစိတ်ချချမ်းသာသာထားနိုင်တဲ့ကောင်းကောင်းမွန်မွန်ထားနိုင်အောင်ယမင်းကိုပံ့ပိုးပေးခဲ့တာဖြစ်တယ်ရှင့်အခုဆိုရင်မြန်မာပြည်မှာရေတွေကြီးနေတယ်ရှင့်ယမင်းဒီအလုံးမလုံးခဲ့ဘူးဆိုရင်ယမင်းရဲ့မိဘကြီးကအယံနဲ့မှဒုက္ခရောက်မှသိချမွန်လမြိုင်မှာရေတအားမှကြီးနေတယ်အခုဒါပေမဲ့ကိုကိုကိုအရန်နှမပီတိဖြစ်တယ်ပျော်တယ်ဘာလို့လဲမြန်မာနိုင်ငံမှာသူများမိဘတွေသူများအခြားခြားသောသူတွေရဲ့သူတွေဒုက္ခရောက်နေတယ်ဒါမဲ့ယမင်းရဲ့မိဘကြီးကိုယမင်းအဲ့ဒီလိုမျိုးဒုက္ခမရအောင်ယမင်းထားနိုင်ခဲ့ပြီရှင်ဘ
เปลือกโยเวผิดนี่บาสิเมนออนไลน์บาริเวผิดนี่บาสิยะเมยะอะเฟเนอะเมมองนามะริโกตูรุซ้าไหนตอกไหนเนไหนออนยะเมนอะนอกกะนี่กุญีปั้นปูเป้ไหนนาผิดเดชิดาจังโมอะยันเนมาโกโกโกปีตี้ผิดมิเดชิยะเมนแลลุ้งไหนเดชิยะเมนหนองมามะใจนิดตะเดอะลุโกลุ้งไหนเดဒီအမိတ်ဆွေတို့လည်းအားလုံးလုံနိုင်တယ်လို့ယမင်းပြောရင်းနဲ့မိတ်ဆွေတို့တွေအောင်မြင်မှုပန်းနိုင်မှာတနေ့အားလုံးနဲ့အတူတူပြန်ဆောင်ချင်ပါတယ်ရှင်